먼저 비만이시면서 목이 두꺼운 분들은 의심해 볼 수 있습니다. 체중의 증가로 숨쉬는 공간이 좁아지면서 잘 때 코로 숨쉬는 게 힘들어지고 따라서 입을 벌리고 숨을 쉬게 됩니다. 자고 일어났더니 두통이 자주 발생하고 입이 많이 마르거나 침이 과도하게 흘리는 경우가 있으면 이를 의심해 봐야 됩니다. 또한 입을 벌리고 숨쉬는 기간이 길어지면 얼굴에 변형이 생길 수 있는데 턱이 뒤로 빠지는 하악부택증이나 턱관절 탈구가 발생할 수 있습니다. 코골이는 수면무호흡증 환자의 70%, 90%에서 발생하는 가장 흔한 증상인데요. 수면 중 각성이 일어나면 불면증이 생기고 낮에 많이 졸립거나 집중력, 기억력 저하가 발생할 수 있습니다. 야간에 식은땀을 많이 흘리는 경우 이갈이, 역류성 식도염, 양육증의 경우도 수면무호흡증을 의심해 볼 수 있습니다.